వెల్కమ్ బ్యాక్. దేశాలు వేరైనా వాళ్ళిద్దరినీ ప్రేమ బంధం ఒకటి చేస్తుంది. పెద్దల దీవెనలతోటి, వేద మంత్రాలు, బాజా భజంత్రీలతోటి ఒక ఫ్రెంచ్ అబ్బాయి, యానం అమ్మాయి వివాహ బంధంతో ఒకటయ్యారు. వెంకటేశ్వరరావు, అనంతలక్ష్మి సత్యవతి దంపతుల కుమార్తె అనిత అనుష ఫ్రాన్స్లో డేటా ఇంజనీర్గా పనిచేస్తుంది. అనిత అనుషకు రొమెన్ షులెర్ తోటి ఏర్పడిన పరిచయం ప్రేమగా మారింది. ఫ్రాన్స్లోని ఒక ప్రభుత్వ శాఖలో పనిచేస్తున్న రోమెన్ సినిమాలు, డ్రామాల్లో నటిస్తుంటారు. అనుషతోటి కలిసి గతంలో యానం వచ్చిన రోమెన్ ఇక్కడ పెళ్లి వేడుకలో ఆనందాన్ని ఆస్వాదించారు. వివాహ వ్యవస్థ పట్ల గౌరవంతో తాను ఇదే పద్ధతిలో పెళ్లి చేసుకోవాలని తన తల్లిదండ్రులు ఫిలిపు, మరీ షోలెర్ మరో 45 మంది ఫ్రెంచ్ దేశీయులతోటి కలిసి యానం వచ్చారు. కనకాలపేట శివార్లోని యానం రిసార్ట్లో 3 నెలల బంధంతో దంపతులయ్యారు. భారతీయ సంస్కృతి అంటే తనకు ఎంతో ఇష్టమని, అందుకే ఇలా పెళ్లి చేసుకుంటున్నానని వరుడు చెప్పారు.